సో హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ స్టడీ విత్ సుధారం. సో ఈరోజు మనం బ్లూజైల్లో ఎడిషన్స్ ఒక ప్రోగ్రామ్ అయితే నేర్చుకుందాం. సో నేను మీకు లాస్ట్ వీడియోలో ఎక్స్టెన్షన్ ఒకటి చెప్తానన్నా, సో అది ఇప్పుడు చెప్తాం. సో ఫస్ట్ మీ స్టార్ట్ బార్ అయితే ఓపెన్ చేసి దాని మీద ఫోల్డర్ ఆప్షన్స్ అని అయితే క్లిక్ అయితే చేయండి. సో ఫోల్డర్ ఆప్షన్స్ క్లిక్ చేసినాక ఫస్ట్ వచ్చింది, దాని మీద ఎంటర్ అయితే నొక్కండి. సో అక్కడ పక్కన వ్యూ నొక్కి దాని మీద కిందకి స్క్రోల్ అయ్యి హైడ్ ఎక్స్టెన్షన్స్ ఆఫ్ నోన్ ఫైల్స్ అని ఉంది కదా, నోన్ ఫైల్ టైప్స్. సో దాన్ని అయితే టిక్ అయితే తీసేయండి. సో మామూలుగా అయితే టిక్ ఉంటుంది, సో టిక్ తీసేయండి. టిక్ తీసేసి అప్లై నొక్కి సో ఓకే అయితే నొక్కండి. సో దెన్ మనం ఇప్పుడు మన టాపిక్లోకి అయితే వెళ్దాం. సో ఇప్పుడు నేను న్యూ ప్రాజెక్ట్ అయితే క్రియేట్ అయితే చేస్తున్నా. సో నేను బ్రౌజర్ వచ్చేసరికి లోకల్ డిస్క్ ఈలో అయితే పెట్టుకుంటున్నా. ఓకే అయితే క్లిక్ చేస్తున్నా. సో ఎడిషన్ ప్రోగ్రామ్ అని అయితే నేను పెట్టుకుంటున్నా. సో నేను ఎంటర్ అయితే సో ఫ్రెండ్స్, ఇప్పుడు నేను న్యూ క్లాస్ అయితే ఓపెన్ చేసి నేమ్ అయితే ప్రోగ్రామ్ 1 అని అయితే వేసిస్తున్నా. సో ఫస్ట్ అయితే క్యాపిటల్ లెటర్ ఉండాలి, స్పేస్ అయితే ఇవ్వకూడదు. సో ఎంటర్ అయితే నొక్కేసినాక దాన్ని ఓపెన్ ఎడిటర్ అయితే క్లిక్ అయితే చేస్తున్నా. సో ఓపెన్ ఎడిటర్ క్లిక్ చేసినాక దీన్ని పెద్ద చేసుకుంటున్నా. కంట్రోల్ ఏ నొక్కితే మొత్తం అయితే క్లియర్ అయితే అయ్యిద్ది. సో ఇప్పుడు నేను ప్రోగ్రామ్ అయితే టైప్ చేస్తా. చూసి మీ నోట్స్లో కానీ రాసుకోండి. సో నేనైతే స్టార్ట్ చేశాను.
సో ఫ్రెండ్స్, నేను ప్రోగ్రామ్ అయితే టైప్ చేసా. ఇక్కడ కొన్ని మిస్టేక్స్ ఉంటాయి, నేనైతే సెర్చ్ చేసుకుంటున్నా. ఇక్కడ పబ్లిక్ క్లాస్ ప్రోగ్రామ్ దగ్గర పీ క్యాపిటల్, ఇక్కడ స్ట్రింగ్ దగ్గర ఎస్ క్యాపిటల్, సిస్టమ్ అవుట్పుట్ దగ్గర ఎస్ క్యాపిటల్. సో మనం ఏదైతే ఓపెన్ చేసామో అయితే కంపల్సరీ క్లోజ్ చేయాలి. ఎడిషన్ ఈజ్ A+B, సబ్ట్రాక్షన్ ఈజ్ A-B, మల్టిప్లికేషన్ ఈజ్ A×B, డివిజన్ ఈజ్ A/B, మాడ్యులస్ ఈజ్ A/B. సో ఇప్పుడు మనం అన్నీ కరెక్ట్గా రాసినాక కంపైల్ అని అయితే క్లిక్ చేయాలి. సో Ctrl+K. సో కంపైల్ అని క్లిక్ చేస్తే సో ఇక్కడ స్ట్రింగ్ అయితే నొక్కాను. సో అన్నీ నాకైతే ప్రాపర్గా ఉన్నాయి. సో కంపైల్ అని నొక్కితే క్లాస్ కంపైల్డ్ నో సింటాక్స్ ఎర్రర్స్ అని వస్తుంది. సో అలా అయితేనే మీకు వచ్చినట్టు, సింటాక్స్ ఎర్రర్స్ అంటే రాంగ్. సో మళ్ళీ దీని మీద రైట్ క్లిక్ చేసి వాయిడ్ మెయిన్ స్ట్రింగ్ ఓపెన్ చేసి ఓకే నొక్కండి. సో ఓకే నొక్కినాక ఎడిషన్ ఈజ్ 8, సబ్ట్రాక్షన్ ఈజ్ -2, మల్టిప్లికేషన్ ఈజ్ 15, డివిజన్ ఈజ్ 0, మాడ్యులస్ ఈజ్ 3. సో ఇదైనాక మీరు Ctrl+K పెట్టి క్లియర్ అయితే చేయాలి. క్లియర్ చేయకపోతే మీకు 2 times అయితే పడుతుంది ఫ్రెండ్స్. సో అంతే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్, కామెంట్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్.